హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ రోజు అయితే ఒక మంచి అన్బాక్సింగ్ వీడియో మీకు చూపించబోతున్నాను. సో ఇది పర్సనల్ గా నాకెంతో ఫేవరెట్, ఎందుకంటే వన్ ఆఫ్ అవర్ సబ్స్క్రైబర్స్ దే గాట్ బెస్ట్ బై డీల్స్ అని ఇన్స్టాగ్రామ్ పేజ్ అయితే ఉంది. సో వాళ్ళ పేజ్ లో మంచి మంచి కస్టమైజ్డ్ ప్రొడక్ట్స్ అయితే ఉంటాయి మీ లవ్డ్ వన్స్ కి గిఫ్ట్ చేయడం కోసం. సో నాకు వీళ్ళు పంపించిన ప్రొడక్ట్ వచ్చేసి ఈ 3D లేజర్ కట్ హ్యాండ్ అసెంబుల్ వుడెన్ పోర్ట్రైట్ అన్నమాట. సో ఇదైతే చాలా బాగుంది, నాకు చూడగానే ఫేస్ అయితే వెలిగిపోయింది. ఈ పోర్ట్రేట్ కోసం వాళ్ళు తీసుకున్న రిఫరెన్స్ పిక్చర్ అయితే నేను పైన యాడ్ చేశాను చూడండి. సో ఆ పిక్చర్ కి ఈ అవుట్పుట్ అల్టిమేట్ కదా, చాలా బాగా నచ్చింది నాకైతే. సో మీ అందరికి ఎలా అనిపించిందో కామెంట్ చేసి చెప్పండి. వీళ్ళ దగ్గర అయితే చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు అందరికి గిఫ్టింగ్ చేయగలిగే మంచి మంచి ప్రొడక్ట్స్ అయితే ఉన్నాయి. తప్పకుండా మీరు వీళ్ళ ఇన్స్టాగ్రామ్ పేజ్ కి వెళ్ళి, అలాగే వీళ్ళ వెబ్సైట్ కూడా ఉంది, అన్ని డీటెయిల్స్ అయితే నేను కామెంట్ సెక్షన్ లో పిన్ చేస్తాను, తప్పకుండా చూడండి. అండ్ ఫైనల్లీ థ్యాంక్స్ ఫర్ బీబీడీ గిఫ్ట్స్ ఫర్ సచ్ ఎ లవ్లీ గిఫ్ట్ అండి, నాకైతే చాలా బాగా నచ్చింది. సీ యూ ఆల్ ఇన్ ద నెక్స్ట్ వీడియో. బై బై.